너 누군지 몰랐어 진짜 잘생겼다 진짜 잘생겼다 너 너무 잘생겼어 진짜 잘생겼구나 대박 대박 막둥이는 뭘 이렇게 하나? 옷이랑 신발 이것도 있네? 많이 있네, 살살한 거 네? 다른 사람이랑 얘기하는 거 같아? 다른 사람이랑 얘기하는 거 같아? 어? 원래 언니 같았는데 그거 봐, 내 머리 안 자른댔잖아 남자 같아요 남자 같아요 아니, 우리 집 고양이도 나를 보니까 피하더라고 아직도 이따 올게 네 힘내세요 힘내세요 왜?